พี่น้องว่าหมากหยังพี่น้อง บักเดื่อฝรั่ง นี่ครับ วิธีบักเดื่อฝรั่งเขาสุกหน่วยเขาสิไข่เอาเป่านี่พี่น้อง นี่ อันหน่วยทันได้สุกเด้พี่น้อง สิเป็นจั่งซี้แก่นๆ เด้ นี่ครับ หน่วยสุกสิเป็นนิ่มๆ ตูดสิมีน้ำหวาน เขาว่าบักเดื่อฝรั่งนี่หวานเด้พี่น้อง เฮามาลองซิมบ่ เดี๋ยวเกษตรหมูสิสาธิตปลูกแล้ว เฮาต้องกินได้ ปลูกทุกอย่างที่กินได้พี่น้อง เฮามาลองเบิ่งพี่น้อง นี่ครับ อันดับแรกก็ปิดก่อนพี่น้อง นั่น นี่ครับ ปิดมาแล้วพี่น้อง เขาว่า โอ้ย บ่มา บ่เคยลองพี่น้อง นี่ครับ นี่ครับ หน่วยน้อยประมาณนี้นะพี่น้อง นี่ก็เขายามเขาสุกมาเขาสิไข่อุเป่าจั่งซี้พี่น้อง พี่น้องเบิ่ง เขาว่าแซ่บ หวานเจี๊ยบเลยพี่น้อง บ่ลองเบิ่งนะ พุ้นน่ะพี่น้อง บักเดื่อฝรั่งพี่น้อง ว้าย เฮ้ย ลองเบิ่งพี่น้อง ขนาดทันได้เที่ยเนาะ เพราะมันแซ่บเนาะ เพราะมันฝรั่งมักเนาะ คนไทยก็มักเด้อ คนลาวก็มัก พุ้นน่ะ พุ้นน่ะ พี่น้อง พอกินเนาะ รอบหน้า อันนี้ใจฮ้อน ลองมึงเที่ยๆ เฮายังกินอันนี้ อันนี้พอนุ่มๆ พี่น้อง พุ้นน่ะ พุ้นน่ะ หวาน บ่ถึงกับหวานฉ่ำ แซ่บอยู่พี่น้อง แซ่บอยู่ บักเดื่อฝรั่ง มาตรฐานพี่น้อง ปลูกทุกอย่างที่กินได้ สวัสดีครับ บ่แล้ว